కల్కీస్ కిచెన్ తెలుగుకి సబ్స్క్రైబ్ చేయండి. న్యూ రెసిపీస్ నోటిఫికేషన్ కోసం బెల్ బటన్ని నొక్కండి. అట్లాగే ఎట్లా ఉందో రెసిపీ ట్రై చేసి కామెంట్ చేయండి. ప్లీజ్ లైక్ షేర్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కల్కి కిచెన్ తెలుగు. ఈరోజు రెసిపీ పాలక్ పన్నీర్. ఈ సీజన్లో ఆకుకూరలు చాలా ఎక్కువగా దొరుకుతాయి. ఇవి ఆరోగ్యానికి ఎంతో మేలు చేస్తాయి కాబట్టి మిస్ అవ్వకుండా ఈ విధంగా డిఫరెంట్ రెసిపీస్ తయారు చేసుకుని తిని ఎంజాయ్ చేస్తూ ఆరోగ్యంగా ఉండండి. కమ్మగా టేస్టీగా ఉండే ఈ పాలక్ పన్నీర్ రోటీ రైస్ ఐటమ్స్లోకి చాలా టేస్టీగా ఉంటుంది. మీరు తప్పకుండా ట్రై చేయండి. ఆలస్యం చేయకుండా రెసిపీలోకి వెళ్దాం. నేను ఈ రెసిపీకి 250 గ్రామ్ పాలకూర తీసుకున్నాను. దీన్ని క్లీన్ చేసి శుభ్రంగా కడిగి చిన్న ముక్కలుగా కట్ చేసుకోండి. కట్ చేసుకున్న ఈ పాలకూరను ఒక గిన్నెలో వేసుకుని కొంచెం వాటరు 3 పచ్చిమిరపకాయలు వేసుకుని 2 నిమిషాలు ఉడికిన ఈ పాలకూరను స్ట్రైనర్లో వడగట్టుకుని చల్లారబెట్టుకోండి. మిక్సీ జార్లో 5 క్యాషూ నట్స్, 1 టమాటాను మెత్తగా చేసి పాలకూర పచ్చిమిర్చిని కూడా మెత్తగా పేస్ట్లా చేయండి. ఒక కడాయిలో 2 టేబుల్ స్పూన్ల ఆయిల్ వేసి కొద్దిగా జీలకర్ర, ఎండుమిర్చి, బే లీఫ్, దాల్చిన చెక్క వేసి కొంచెం వేగిన తర్వాత ఒక పెద్ద సైజు ఉల్లిపాయ ముక్కలను కూడా వేసి లైట్ గోల్డెన్ బ్రౌన్ కలర్ అయ్యేంత వరకు వేగనివ్వండి. కొద్దిగా అల్లం వెల్లుల్లి రెబ్బల్ని కూడా చిన్న ముక్కలుగా కట్ చేసుకుని నూనెలో వేగనివ్వండి. ఇవి తినేటప్పుడు పండి కింద తగిలి చాలా టేస్టీగా ఉంటాయి. గ్రైండ్ చేసి పెట్టుకున్న పాలకూర పేస్ట్ను వేయండి. కొంచెం వేగిన తర్వాత మీ టేస్ట్కు తగ్గట్టుగా ఉప్పు, కారం, పసుపు, ధనియాల పౌడరు మరియు పాలక్ పన్నీర్ మసాలా పౌడర్ వేసి మొత్తం అంతా మిక్స్ చేసి 2 మినిట్స్ మగ్గిన తర్వాత 1/2 కప్పు వాటర్ వేసి కొద్దిగా ఉడకనివ్వండి. కూర ఉడుకుతున్నప్పుడు రుచి కోసం కొద్దిగా బటర్ వేయండి. దీని కాంబినేషన్లో ఈ కర్రీ చాలా టేస్టీగా ఉంటుంది. కూర బాగా ఉడికి నూనె పైకి తేలిన తర్వాత పన్నీర్ ముక్కల్ని కట్ చేసుకుని ఈ కూర పైన వేయండి. పన్నీర్ ముక్కలు విడిపోకుండా జాగ్రత్తగా మిక్స్ చేసి 1 మినిట్ ఉడికిన తర్వాత స్టవ్ ఆఫ్ చేసేయండి. అంతేనండి, ఎంతో రుచికరమైన పాలక్ పన్నీర్ కూర రెడీ. మీరు కూడా ఈ రెసిపీ ట్రై చేసి ఎట్లా వచ్చిందో కల్కి కిచెన్ తెలుగులో కామెంట్ చేయండి. అట్లనే తెలుసున్న వాళ్ళకి షేర్ చేయండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్.